서울 시내라서 그런지 별은 하나도 안 보입니다. 저기 달은 좀 보이거든요. 아무튼 이 반짝반짝 작은 별, 원래 제목은 이게 아니라 아 어머니께 말씀드리죠였습니다. 그러면 우리가 알고 있는 그 가사는 누가 붙인 걸까요? 원곡의 제목을 혼동시킬 정도로 널리 알려진 이 노랫말은 영국의 시인 제인 테일러의 시를 붙인 거라고 합니다. 어쩌면 그 노랫말 덕분에 모차르트의 변주곡은 200년이 넘게 사랑받아왔는지도 모르죠. 여전히 우리 가슴속에 빛나는 모차르트의 명곡. 2013년 이 가을밤에 어울리는 다양한 편곡으로 함께 들어볼까요? 아, 엄마한테 말해도 될까요? 내 고민 말이에요. 날 바라보는 멋진 볼프가. 아, 부끄러워. 아, 그 사람 곁에 있으면 내 가슴은 터질 것 같아요. 짝사랑에 빠진 한 소녀가 엄마에게 고민을 털어놓는 내용의 합창. 끊어질 듯 이어지는 멋진 화음으로 먼저 들어봅니다. 무반주의 화려한 합창에서 이번엔 경쾌한 왈츠풍으로 이어집니다. 사랑의 향기는 마치 커피향 같아요. 부드럽고 향긋한 커피 같이 드실래요? 남자가 왜 그렇게 용기가 없어? 뭘 기다리는 거야? 안 되겠어. 내가 유혹해야지. 열정적인 탱고 스타일은 어떤 느낌일까요? 마지막은 신나는 재즈풍으로 들어보시죠.